12장 第2コリント12章、12章ですね。 11절부터 第2コリント12章11節から、第2コリント12章11節から読みたいと思います。私は愚か者になりました。あなた方が無理に私をそうしたのです。私は当時のあなた方の推薦を受けてよかったはずです。たとえ私は取るに足りないものであっても、私はあなたの大使とたちに、そのような点でも、踊るところはありませんでした。アメン。ね。예, 사도 바울이 어, 자신에 대해서 아주 간단 명료하게 소개하고 있습니다. シュトバルがですね、シュトバルご自身、自分に対して、簡単に自分のことをご紹介しているところなんですね、ここがね。내가 어리석은 자가 됐으나라고 하는 것은 혼적으로 자기는 영을 따라가기 때문에 복음을 따라가기 때문에 그 외의 것은 자기가 다 버렸고 혼적으로는 내가 어리석게 보일지도 모른다 이런 얘기입니다. シュトバルがですね、肉の目から見れば愚かなものに見えるかもしれないけど、自分はそのような肉のものを全部捨てて、霊のものとして、霊の人として生きていくんだということですね。고린도 교회 성도들이 원하는 것은 복음이고 구원을 얻기 위한 것입니다. 그래서 너희들을 위해서 고린도 교회 성도들을 구원하기 위해서 나는 내 것을 다 버렸다. ですからですね、シュトバルが、なんていうの自分のすべてのこと、治療だというふうな表現もしたんですよね。本当に僕、福音のために自分のすべてのものをもう捨てましたと。구원에 이르는 복음을 나는 얻었고 내 것을 버렸으므로 너희에게는 유익하다. 그래서 너희들에게 내가 칭찬받기에 합당하다. そうですね。シュトバルがですね、福音のために何もかも捨てて、そしてあなた方に、コリント教会の人たちですね、福音を伝えたので、あなたたちに私は、ちょっと褒められてもおかしくないじゃないのみたいな感じ。이 하나님의 은혜로 말미암아 이렇게 행하는 것은 큰 하나님의 입장에서는 내가 아무것도 아닌 사람 같으나 하나님은 나를 사도로 불러 주셨습니다. 神様はこのようなですね、神様から言えば本当に、私たち人間、もしと、パウル含めてですね、これ、ちっちゃいものなんですか？しかし神様は恵みによって使徒パウルを選んで、また福音を伝えるものにしました。복음을 전하는 사도들이 자기들 스스로 다 크다고 말하지만 나도 그들에 비해서는 부족한 것이 없습니다. ですから、え목사님 다시 한 번만요. 다른 제자들이 스스로 크다, 자기가 사도로서 큰 역할을 감당한다 말하지만은 나도 사도 바울인 나도 그 사람들과 비교해서 부족한 것이 없습니다. 使徒バウルと同じように使徒として呼ばれた弟子たちがいたじゃないですか。そのように弟子たちが自分自身をすごく大きく思ったり言ったりしてたそうなんですね。そのように自分も、使徒バウルご自身も、そんなに点々ではないんだよ、大きいんだよ、みたいな。まあ、傲慢ではないんだよ、ここでちょっと後でまた出てくると思いますか。はい。내가 사도로서 복음을 갖게 된 것은 여러 가지 환란이나 핍박이나 여러 가지 인내나 이런 것을 통해서 내가 사도가 된 것입니다. だからこのシュトバルが人となったのは、いろんな迫害、いろんな苦難を乗り越えて、人になった。神様に選ばれて。12절 じゃあ、12節ですね。人としての印は忍耐を尽くしてあなた方の間で行われた印と不思議と力ある技です。사도 바울인 내가
사도의 증거, 표는 증거로 말하고 있어요. 증거가 있는 것은 너희 고린도 교회의 모든 사람들을 위해서 내가 인내했고 또 표적과 기사와 능력으로 행하는 것이 내가 사도된 증거다.ですから、このシトバルがご自身が使徒となった証拠、印というのは、ここの印は証拠なんですね。だからそれは、まあ、不思議と印をあなた方の前に行ったんじゃないのか、見せたんじゃないのか、その証拠として、使徒となった証拠としてね、提示しています。はい。내가 사도다라고 하는 것은 말로 하지 아니하고 그 표적과 구원에 이르게 하는 능력과 표적을 통해서 진정한 사도냐 아니냐 이것을 구분할 수 있습니다. だからさ、本当にその人が使徒とか、まあ、結局、その人を通して印と節が現わないといけない。13절 13節、あなた方が、他の小教会より劣っている点は何でしょうか？それは私の方であなた方には負担をかけなかったことです。この不正についてはどうか許してください。나는 복음을 들고 여러분들을 만나고 여러분들에게 복음을 전할 때에 절대로 나는 폐를 끼치는 사람이 아닙니다. ですから、シュトバルご自身が今語ってるんですね。シュトバルが福音を伝えるときに、もうだから相手の教会に決して負担をかけるそのようなことはしてないし、負担かけ、たくもないですと。 고린도 교회 성도들을 자주 만나지 못하는 것, 이런 것은 좀 아쉽지만은 복음에 관하여서는 나는 너희들에게 도움을 주는 사도다. ですから、このコリントの教会の人たちはもういつでにいつも会えることはないんですけど、まあ、シュトバルご自身が誘惑、しかし、まあ、たくさん会えることはできないけど、福音においてはあなた方に、なんというの、こう、役に立っている。うん。너희들의 입장에서는 불공평하다. 가까이 있는 사람들은 자주 보는데 너희들은 멀리 있어서 내가 자주 못 가는 것은 불공평하게 보일지라도 나는 사도된 나로서 최선을 다하고 있습니다. ですからさ、このシュトバルがですね、まあ、距離的にもそうだけど、いろいろ、ほら、多忙な生活の中で、まあ、そんなしょっちゅう会えないけど、しかし、同じように、コリント人の教会の人たちも思ってて、福音を伝えてきたつもりなんだよと。이 메시지는 오늘날에도 동일하게 적용됩니다. このメッセージは、まあ、現在の教会の、まあ、先生と私たちの間でもそうじゃない。しょっちゅう会えないけど、このように。はい。아, 일본에 계신 분들에게는 내가 매달 뵀으면 좋겠지만 그러지 못하는 형편과 사정을 이해하라. 얘기했는데요. 아, 얘기했어요? 네. 예. 그것을 이해하고 한국에서도 지방에 계신 분들이 좀 더 많이 왔으면 하는 요청이 있지만은 하나님의 복음으로 무장한 박 목사는 최선을 다하고 있습니다. だから先生もさ、韓国であちこち枝教会がたくさんあるんじゃない？だから先生みんな来てほしいわけよ。触れられたくて。まあ、心どうかわかりませんけど。とにかく、でも先生も体一つだから、しょっちゅう行けない。まあ、このような同じ、まあ、一晩もそういうの状況だったんじゃないのかなって。자, 14절 じゃあ、14 읽어주세요. 節ですね。今、私があなた方のところに行こうとして、3度目の用意ができています。しかし、あなた方に負担はかけません。私を求めているのはあなた方の持ち物ではなく、あなた方自身だからです。子は親のために蓄える必要はなく、親が子のために蓄えるべきです。アーメン。어려운 가운데서도 고린도 교회 성도 여러분들 내가 세 번째 방문하려고 이렇게 준비를 하고 있습니다. まあ、大変な、この時にもですね、3回目そっちにコリド教会に行こうと思って、ストーバルが用意していると。하지만 여러분들에게 가서 복음으로 유익을 끼치지 절대 폐를 끼치는 것을 원치 않습니다. ですから、ストーバルご自身が福によって皆さん
にこう役に立ちたいものとなりたいだけであって、絶対負担をかけたくないと。まあ先生と一緒だね。アメン。내가 여러분들을 통해서 재물을 구하는 것도 아니고, 예, 재물을 저축하는 것도 아닙니다. 오직 복음을 전하여 여러분들에게 유익을 주기 위한 것입니다. ですから、シュトバルがそっちのコイント教会にいて、なんかお金とかいろんな、まあ、財政を求める、そんなんじゃない、ない。ただ、福音を伝えたいだけなんだと。이 말씀을 박건재 목사도 은혜를 받아서 이렇게 하려고 지금까지 노력하고 있습니다. だから、パク先生も、この今さっき読み上げた言葉に恵まれて、先生自身もそのように福音を伝えようと、今まで思ってきて、今まで走ってきたそうです。まさしくそうですよ。先生はそういうの絶対一切なかったから、私にも。 일본에 계신 여러분 성도들에게도 폐를 끼치지 않으려고 최선을 다하고 있습니다. だからこの日本のいる方々にさ、そういうのにならないように先生自身も、頑張って変な言い方だけど、そうはしたくないと。 오직 복음으로 여러분들이 온전하게 서서 여러분들이 행복하고 여러분들이 건강하고 여러분들이 하나님과 살아계신 하나님과 동행하는 성도와 주의 종들이 되어졌으면은 나는 더 이상 바랄 것이 없습니다. だから皆さん一人一人がしっかり真の福音、今は偽物の福音いっぱいありますから、ハレルヤ、偽物の福音って今度 YouTube つくんですか？とにかくしっかり本当の福音にだって皆さん一人がしっかり立ってほしい。しっかりということです、先生の願いは。15절 15 읽어주시. 節ですね。ですから、私はあなた方の魂のためには、大いに喜んで財を費やし、また、知心をさえ使い、尽くしましょう。私があなた方を愛すれば愛するほど、私はいよいよ愛されたくなるのでしょうか。 영혼이 잘 되는 것을 위해서 사도 바울은 여러분들에게 나의 모든 것들을 여러분들에게 베풀기를 원합니다. ですから皆さんの一人一人、シトバルがさ、コリント人たちのために、コリント教会の一人一人方々のために、もうすべてを心、思いを尽くして、そのコリント教会のために尽くしたいと。 복음을 너희들에게 주는 것이 가장 큰 사랑이 아니겠느냐. ですからさ、やっぱ先生方はそうだと思いますよ。本当の福音をその生徒たちに悟るように、伝えるのに、それが本当の愛ではないでしょうかって、そうだと思 무엇인가 눈에 보이는 것으로 조금 도움을 주는 것이 아니라 여러분들을 복 있는 사람으로 영생을 얻는 사람으로 만들어 드리는 것이 나 사도 바울의 뜻이다. だからこのシトバルもそうだけど、先生もいつもそうにおっしゃったんですよね。なんか貧しい人に物をあげるんじゃないよと。本当の真の福音を伝えなさいよ。物が先ではないよ。福音が先だよって。シトバルのように先生もそうなんだ。 그리할 때에 여러분들의 사랑을 사도 바울인 내가 많이 받게 될 줄 믿습니다. まあ、そのようにね、本当に神様の愛を伝えるときにこそ、そのコリント人の教会も、福音を悟ることによって、無理やりではなく、シトバール個人も愛してくれるのではないのかなっていうことですね。 16절 16節、あなた方に重荷は負わせなかったにしても、私は悪賢くって、あなた方から魂取ったのだと言われます。 어떤 사람은 교활하여 성도들을 통해서 무엇인가 이득을 취하지만은 나는 그런 의도가 전혀 없습니다. ですから、シトバールですね。まあ、他の人方はさ、その一晩の教会の、コリント人の他の人たちは、騙し取る先生たちもいるんじゃない。シトバルのこの時期もそうなんだって。しかし、シトバル自身はそうじゃないと。 사도 바울이 고린도 교회를 이렇게 방문할 때 여러분들에게 절대 짐이 되거나 폐를 끼치거나 이런 것은 나는 절대로
안 할 것이고 그걸 원치 않습니다. ですからもう何回も今日のここでは、繰り返し言ってるのはですね。普段かけたくないんだ、コリントビートの教会の人に。うんうん。それなんですよ。이 말씀의 뜻은 박건재 목사도 예, 이렇게 하려고 노력을 하고 있습니다. それで、パッコンジ先生も2回今おっしゃったよ、今日。のように、一回るのように、普段かけたくないと。많은 교회와うるさい。예배를 인도할지라도 그 속에서 많은 무슨 물질을 취하거나 이렇게 착취하거나 하는 것을 절대 하지 않습니다. アメン。ハレルヤ。シトバルもそうだけど、同じことよ。ほら、今いろんな人いるから。いろんな、ほら、福音の商売やってる人いっぱいおるじゃん。癒してあげる、ヨガしてお金出しなさい。お金出して口では言わない。そのように導く。気をつけます。 하지만 이렇게 하나님의 복음을 빙자해서 교활하게 많은 것을 착취하고 많은 것을 가지려고 하는 그런 사람들을 조심하십시오. ですから、福音を述べつつ、福音を利用して、多くのものを自分のインマイポケットしようとする伝弟の方々、気をつけこけここ 2000년 전에도 사도 바울이 소문을 들으니까 자기의 이득을 취하고 재물을 취하는 복음을 전하는 그런 사람들이 있는 것을 경계하라고 말하고 있습니다. ですから今日、現在、今の教会もそうだけど、2000年前も同じだ。同じように、そのように福音の商売をして、物をね、奪い取る伝弟たちがいたから、気をつけよう。同じこと言ってる。그것은 올바른 복음을 전하는 자세가 되지 못합니다. それは正しい福音の伝える態度、姿勢ではないんですよ、と。 17절 읽어주세요. 17節、あなた方のところに伝わした人たちのうちの誰によって、私があなた方を欺くようなことがあったでしょうか。なかったよ。 사도 바울은 물론 이렇게 부당한 이득을 취하는 그런 일을 하지 않지만은 내가 보낸 디도나 디모데 그밖에 사도 바울의 제자 중에서 그런 일을 하는 사람은 없다. だから、人がある、自分も、ご自身もそうなんだけど、もう手も手であり、他の自分の、こうね、使わせた人の中、役割をしている人たちに中にはこういう奪い取るものはないと。 18절 18 읽어주세요. 節、私はテトスにそちらに行くように進め、まだ兄弟を同行させました。テトスはあなた方を欺くようなことをしたでしょうか。私は同じ心で、同じ方向で歩いたのではありませんか。 디도는 사도 바울의 제자인데 디도와 나 사도 바울은 정직한 복음을 여러분들에게 전하게 되기를 원합니다. 私、だからいわば、ストーバールね。ストーバール、ご自身自分とテトスは正直に正しい、真面目に、神様の福音をコリント教会に伝えたいということです。 내가 너희들에게 디도를 보냈을지라도 이득을 취한 적이 없고 오직 성령으로 말미암아 복음을 전하는데 최선의 노력과 집중을 우리는 합니다. ですから、このテトスを、コリント教会に使わせた時もそうなんだけど、最善を尽くして、そういう欺くようなことを一切なして、真の福音だけをひたすら伝えたいと思っています。 사도 바울이 디도가 복음을 고린도 교회에 전하는 것은 여러분들의 유익을 위해서 전하는 것입니다. テトスがコリント教会に、福音を伝えるのは、コリント教会の人の徳のためです。 여러분들이 영으로 거듭나서 영으로 성장하게 되기를 원합니다. 皆さんが霊の人として、霊の人たちとして成長し、生きていくことを願います。
영적으로 성장하면서 혼의 사람이었을 때 가난, 저주, 질병 이런 문제들이 해결되기를 원합니다.皆さんが、だからさ、御霊によって歩む時ではなくて、肉に属して生きていく時の、私たち、まあそう、いろんなほら、あるじゃない。貧困呪い、病、てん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 。そういうのじゃなく、霊の人として生きていき、霊にあるすべての良いものを自分のものとして認識しつつ生きていく、勝利したものになってほしいです。アメン。여러분들이 영적으로, 그 다음에 육신적으로, 환경적으로 기쁨이 크게 되기를 바랍니다. 皆さんが霊、そして、まあ、魂、霊的に喜び満ち溢れるものとして歩んでいくことを願います。자, 20절, 20節ですね。中期節あるんだよ。19절 うん。 읽어주세요. あなた方は前から私たちがあなた方に対して弁護をしているのだと思っていたことでしょう。しかし私たちは神の御前でキリストにあって語っているのです。愛する人たちすべてはあなた方を築き上げるためなのです。アメン。 사도 바울이 고린도 교회에 이렇게 복음을 전하는 것은 여러분들에게 여러 가지 유익을 주기 위해서, 영생을 주기 위해서, 예, 아픈 사람들은 치유받기 위해서 이렇게 복음을 전하는 목적을 분명히 가지고 있습니다. ですから、一晩ですね、明確な目的を持って福音を伝えたと。貧困の呪いや病から人が癒され、解放されるために福音を伝えているのと、明確な目的を持って伝えています。アメン。 여러분들에게 덕을 끼치는 것은 여러분들의 죄를 벗고 의인 되어져서 영생의 소망을 가지는 것입니다. ですから、私たちがですね、목사님 그거 이미 갖고 있잖아요, 영생. 그렇죠. 그래도 여기 지금 편지 속에 나오는 아, 거니까 아멘, 아멘. 우린 반복해서 계속 상기해야 되는 アメン、것입니다. アメン、ハレルヤ。アメン、わかりました。はい。で、だから、まあ、私たちはすでに永遠の命を持っている存在なんですね。そして貧困の霊病から完全に解を癒されたものですよ。完了したんですよ。神様十字架で。ですから、しかしこのコリント人ではそうに言ってるんだ。今のこの聖書の中では。これから皆さんがそのように貧困の霊病から解放され、癒されるものとして生きていかなければならないんですよ、と。それでは、先生に質問したの。先生も私たちはすでに癒され、回遊されたのではありませんかと言ったら、うん、もちろんそうなんだ。しかし、今ここで伝えるのはそれなんだから、それを言い続けること、思いを起こすために、ということです。20, 20절 말씀 はい、20節、私の恐れていることがあります。私が言ってみると、あなた方は私の期待しているようなものでなく、私もあなた方の期待しているようなものでないことに、なるのではないでしょうか。まだ争い、妬み、憤り、党発心、そしり、陰口、高ぶり、騒動があるのではないでしょうか。 자, 사도 바울 일행은 복음을 온전하게 전할 때 여러분들은 하나님을 섬겨 나가면서 주의해야 될 것들이 있습니다. ですから、ーえーえーシトバルがですね、コリント人の人たちに、コリント人たちよ、あなたたちが、福音を述べ伝えるときに、人に伝えるときに注意しなければならないことがあるんだっていうことですね。 하나님의 은혜로 여러분들에게 꼭 필요한 것만 전달하게 되기를 바랍니다. 神様の恵みによって必ず必要なものだけを伝えなさい。 여러분들은 다툼을 피하게 되기를 바랍니다. 争いとかいろんな伝点たちを避けなさい。 시기와 분냄을 조심하십시오. 妬み、憤りを気をつけなさい。 교회에서 친한 사람 있고 안 친한 사람 있고 당짓는 것을 조심하십시오. だから、党派心、これはですね、教会の中で私たち親しい人とまあ、親しくない、このようにですね、そういう、この歯を作るのも良くないんだ。みんな仲良く。ちょっと。 사람의 생각이 교회에 나타나서
혼란스러운 것은 하나님이 기뻐하지 않습니다. そのね、人間の心、その好き嫌い。これで、まあ、好きな人、好きではないと。こういうふうに、こう、歯を分かれることは、神様から見れば、喜ばれないことだって。 원수 마귀는 율법의 요소를 교회에 가지고 와서 혼란스럽게 합니다. そのようにですね、こう、立法、さりげなく立法が入ってきて、教会の中に。それで、教会を、なんというの、混乱させちゃう。 율법으로 역사하는 그릇 가운데에는 하나님의 능력이 필요할 때 그 능력이 나타나지 않습니다. だから立法によって思い考える、行うと、結局立法ということは自分の思い考えですよ。ここで言ってる立法というのは。アメですから、そのような人は、神様が喜ばない。21절 읽어 주시기 바랍니다. 21節、私がもう一度行くとき、まだも私の神があなた方の面前で、私は恥ずかしめることはないでしょうか。そして私は前から罪を犯していて、その行った汚れと不貧困と公職を悔い改めない、多くの人たちのために嘆くようなことにはならないでしょうか。 항상 하나님 앞에서 우리는 낮아져야 됩니다. 私たちはいつも神様の御前でへり下らなければなりません。 내가 여러분들에게 세 번째 방문을 계획 중에 있는데 여러 가지 소문을 듣습니다. シトバルご自身がですね、今回行くと3回目の、コリント教会の訪問だそうです。そして、いろんなコリント教会の噂をシトバルはこの時点で、聞いたそうですね。 교회 안에서 혼과 율법을 조심하시기 바랍니다. 教会の中で、気をつけなさい。立法的な思い、考え、行動、発言。自分の思い考えが立法。 여러분들이 예수를 믿기 전에 여러 가지 더럽고 혼란스럽고 이런 분탕과 이런 것들을 완전하게 벗어버리고 신앙생활을 하게 되길 바랍니다. ですから、私たちの肉の思いによって信仰生活するのではなく、霊の思いにイコール、御言葉による思い。御言葉が白い言ったら白なんですよ。 예수 믿기 전에 습관과 간습, 여러 가지 더럽고 악한 것들은 다 벗어버려야 되지 교회 안에 그것을 가지고 들어와서는 큰 죄가 됩니다. ですから、イエス様を信じる前の自分の習慣、癖、自分の悪い点々、それをそのまま教会に持って入ってきて、そのままするのは神様から見れば喜ばれない。良くないことだということです。 하나님이 기뻐하지 않은 것은 환경적인 것이나 이렇게 심령적인 것이나 복음으로 성령의 불로 다 태우고 하나님이 원하시는 심령과 행함으로 우리가 살아가야 됩니다. ですから私たちのこの肉の思い、だから昔古い習性、それも古いとのものは時々上がってくるんじゃない？それは聖霊の日で焼くんよ。御言 자, 葉にどうも考える。アーメン。 자, 12장이 다 끝났는데 13장 조금 한 10분 정도 하겠습니다. はい。13章をちょっと9分ぐらいしま 13장 す。はい。 1절 13章 읽어주시기 1節、 바랍니다. 私があなた方のところに行くのはこれで3度目です。すべての事実は2人か3人の証人の口によって確認されるのです。アーメン。 세 번째 방문하기로 작정하는데 내가 방문할 때 증인들을 꼭 세울 것입니다. 今回3度目行くんだけど、その時必ず証人を立てますと。 2절 2節、私は2度目の滞在の時に前もって言っておいたのですが、こうして離れていても今前から罪を犯している人たちを他のすべての人たちにあらかじめ言っておきます。今度そちらに行った時には容赦しません。 내가 첫 번째 방문했고 두 번째 방문했고 이번에 세 번째인데 지금까지도 모든 이렇게 옛사람의 일들을 버리지 아니하면은 내가 여러분들을 방문했을 때 그 사람을 반드시 지목해 할 것입니다. 今回さ、3度目そこに行くんだけど、3度目行くその時にも、もしこれの人の中で肉の思いによって生きている人、
そのように古い習性を捨てずにさ、そのまま、言ってる人には必ず、こう、指名してちょっとね、点々するらしいですよ。세 번째 방문할 때 그 사람들은 반드시 내가 방문하기 전에 모든 악함과 율법과 정죄와 많은 것들을 다 버려지는 은혜 속에 여러분들을 만나게 되기를 원합니다. ですから、人バルがその行く時にですね、そのコリント人の人が、そのお肉の思いで思ったり考えて行動したり語ったり、いろんな自分の悪い癖、習性、まあ、そのものによって、まあ、そうしたすべてのものを完全に焼き尽くして、それ焼きして、その時も焼き尽くしたのかなわからへんけど。アメ 3절 읽어 주시기 3 바랍니다. 節、こういうのはあなた方はキリストが私によって語っておられるという証拠を求めているからです。キリストはあなた方に対して弱くはない。あなた方の間にあって強い方です。アーメン。 우리 안에 계시는 그리스도는 우리에게 말씀으로 말씀을 주시고 그분은 강한 분이십니다. イエス様は力強い方です。はい。 어, 너희들이 아무리 강할지라도 그분은 더 강한 위치에 있습니다. コリント人の人々コリント人の人の一人一人がいくら強くても、その強い、もっと上の方がイエス・キリストだ。 창조주이신 그리스도 앞에 우리가 강하는 것을 낮추게 되기를 원합니다. 創造主であられるイエス様の前で私たち、非常物は、膝をかがめ、謙遜でへりくだってほしい。 옛 것을 버리지 아니하면은 그 능력이 나타날 수가 없습니다. 古いものを捨てなければ、魂を掃除しなければ、力が現れることはできません。 우리의 영이 성장해서 그분은 그 능력을 나타내는 것을 원하십니다. ですから私たちの霊が成長し、私たちから聖霊様が現れることを願っていらっしゃるんですよ。 자, 4절 말씀. さあ、4節、確かに弱さの上に静かにつけられましたが、神の力に生きておられます。私たちはキリストによって弱いものですが、あなた方にいらして、神の力によりキリストと共に生きているのです。アーメン。 우리의 죄를 청산하기 위해서 그리스도는 십자가에 못 박히셨습니다. 私たちのすべての罪を清算するために、イエス様は十字架で掲げられました。 하지만 하나님의 능력으로 부활하셨습니다. しかし神様の全能の力で蘇られました。イエス・キリストは。 우리의 영도 그 안에서 약함으로 있지만 もちろん私たちの霊も弱いものですが、 우리가 신앙생활을 복음으로 올바르게 하면은 私たちが正しい真の福の中で歩んでいれば、 하나님의 능력으로 우리는 살게 될 것입니다. です。だから結局私たちは弱いものですが、しかし私たちが生きていくのではないよね。カラテア2の20節。私たちはイエス・キリストを信じる信仰によって生きていく。イエス・キリストによってその意味ですよ。 말씀을 정리하면은 우리의 옛 것을 버려라. 그리하면은 영이 태어나서 하나님의 능력으로 내가 너를 도우리라. だから結局私たちがですね、古い自分はもう死んだ。アメ。だから魂の古い習性、完全に、取り除き、焼き尽くし、追い払い、霊の人として、霊の人、その意味そのものがですね、その人を通して力が現れるという意味なんですよ。その霊のものになってください。ということです。 천국으로 입성하는 날까지 하나님의 능력의 보호하심이 있는 우리가 되기를 바랍니다. 天の御国に入るその日まで、神様の守りが皆さんを完全に守ってほしいです。 아멘. ア 오늘 メン。 여기까지 하겠습니다. ここまでにします。목사님, 네, 이거 고린도 끝나면 뭐 하실 거예요? 고린도 끝나면은 어, 하기 전 1번에서 했던 거 이어서 할게요. 됐죠? 영어로 성장하는 사람들.
네. 私が質問し 이번 たんですよ。 방문에서는 그 시간이 짧으니까 OK。 오래 걸릴 것 같아요. 그래서 이거 끝나고 이어서 はい、 하도록 はい。하겠습니다. そうですよね。ですから、上先生、今回これ終わったら次何しますかって聞いたらさ、今回、日本に来て語った霊の成長する人たちについてもずっと続けて、お話したいということです。はい。 자, 우리 기도하겠습니다. 목사님, 질문 네, 있습니다. 질문. 네, 예, 질문. 예, 질문. 목사님, 네, 회개는 어떻게 해야 되는 거예요? 회개, 네. 회개는 우리에게 주신 법이 생명의 법이잖아요. 복음이잖아요. 네네네. 예, 복음 아닌 것으로 내가 행동하거나 말할 때 그것을 돌이키는 겁니다. 아, 내가 율법으로 갔구나. 혼으로 내 생각이 나왔구나. 아, 이걸 회개하는 겁니다. 목사님, 그러면 그 뭐지, 뭐 조상의 회개 뭐 써 있는 거 있잖아. 옛날에 우리 엄마가 구테토 네네. 이거 다 일일이 그게 말하면서 그건 아닙니다. 아니죠. 예, 예, 그거 아닙니다. 안 해도 되죠? 네네네. 오케이. 예. 뭐시, 그거는 지금 내가 말한 그 회개, 복음 아닌 것으로 갔던 것을 뉘우치고, 아우, 내가 실수했네 하고 돌이키면은 영으로 가면은 조상의 문제, 그거는 다 해결이 됩니다. 그러니까 그 복음을 모르는 자들이 지금도 속고 있는 거죠, 목사님. 그렇죠. 예. 그게 이걸, 그게 율법 스타일입니다. 그래요. 그러니까 이걸 모르는 거예요. 가짜 복음을 속고 있잖아요. 그렇죠. 그러니까 그걸 지금 명확하게 하려고 유추를 예. 한 거예요. 그렇게 하더라도 그 문제는 해결 안 돼요. 맞아. 그게 중요합니다. 해결되면 되는데 해결이 안 됩니다. アメンアメン。もしもし、今、とても大事な話を先生に聞いたんですよ。私はこれをもともと知っていたんですが、悔い改めるということは、昔の戦場がどうとかとか、それを全部自分が背負って悔い改めるんじゃない。네, そう、私たちの呪いは、戦場の呪いはもう呪いは終わった。そうでしょ？終わったでしょ？同意しますよね。휴대폰 카메라에 アメン。カラテヤさんの13節に書いてあるんじゃん。だから、それを知らない人が、돌리려고. またその呪いによって呪われたというふうに、サタンが攻撃して、また実際に攻撃をしてるんですよ。それを知らない人を。アメン。悔い改めも一緒なんです。悔い改めも。自分のあの罪、この罪、全部忘れたものを引っ張り出して悔い改め、それが悔い改めじゃない。神先生、悔い改めどうすればいいんですかって。それは私が自分の思い考えで福音ではない。自分の思い考えでしたことを、やめて立ち返ることが悔い改めなんだって。皆さん、これとても大事なんだよ。今日のポイントはこれは。多くの人騙されてます。まだそれ YouTube 作りますから。見てください。以上。はい。 네, 기도하겠습니다. 찬양. はい。より 자, は、주의 이름 한 번 외치고 기도합니다. 20분 동안 할게요. はい、主の皆一回読んで祈ります。20分だけします。せーの。 예. 主 주여! 카바라 카라바탈라 카라바탈라 카라바람바라라 카라바탈라 카라바 카바라 카라바탈라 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 카라바 라브라탈라 카라바탈라 카라바